쌈수 네 여러분 안녕하세요 쌈수 이정수입니다 오늘 맛있게 쌈 싸먹을 요리 젤리되겠습니다 영어쩸기리 삼겹살 젤리 격모주 젤리 꿈 history UF 오줍캠기 하이리벅 지구젤리 수줍감 젤리입니다 유오오오 와하 betting 따 arriba 잘 먹겠습니다 뽕 짠 잘 먹겠습니다 쎄 이제 이제 별걸 다 써먹네 별걸 다 써먹어 질겨 질겨 누가 보면 진짜 삼겹살 먹는 줄 알겠다 연어 초밥 젤리 안에 마시멜로야 마시멜로 이게 겨자 맛도 나니까 진짜 초밥 먹는 거 같아 이번엔 꿈틀이 싱거 한 마리 더 단무지까지 젤리를 엄청 낀다 계란 섬 서жarl Fake 미 Can 아 매워 questions 자 이번에는 지구젤리 아 매워 바삭바삭 아... 이거 좀 신고 아... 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 수수깡젤리 이거 이거 돌같아 탱피 파란색이랑 분홍색 무슨 맛일까? 처음 먹어보는 건데 이 중에서 제일 맛있는 것 같아 음... 비틀즈 맛이다 맛있으면서도 조합이 안 맞는 하리보 하트 하리보 콜레 콜레매 well 샅 마지막은 삼겹? 연어? 연어가 더 맛있으니까 연어 단무지 젤리 마무리 셀리는 썸 썸 먹는 거 아닙니다 어쨌든 덕분에 잘 먹었습니다 쌤쑤였습니다